이제 또. 야, 뿅. 오디오가 좀 비어봐서 해볼까요? 빈 이유가 방금 재채기해야 되고. 야. 이런 취미생활 많이 즐기는 거 좋은 것 같아요. 이거 파운 안 맞겠다. 오케이. 근데 진짜 왜 이렇게 잘? 뭐야 그거? 가사. 먹을래 좀? 근데 딸기가 한결이 형. 아, 비염. 슈타인님 노래 커버해달래. 아 진짜요? 알겠습니다. 할 거예요? 저는 찐이 귀여워요? 귀여워요. 알았어. 잘했어. 진짜 귀여워요. 아씨. 죄송합니다. 맞아요. 대리야. 거기 치즈버거 맛있더라고요. 나 대리야를 제일 좋아해요. 대리야 롯. 너 왜 저렇게 생겼어? 보고 싶네. 근데 진짜 영사. 먹어. 마저 먹어. 마신 거 이제 없잖아요. 있어. 아. 농구할 때? 나 농구할 때 승부욕 진짜 많아요. 농구할 때,